告诉我，你叫什么名字？我叫……喂，你不会连自己叫什么都忘了吧？我叫云飞。陪我说说话。哎，你什么意思啊？啊？云飞，是我要跟他们对打，你作为一个凡人冲上来做什么？你说你怎么那么笨，一条武功都不会，遇到我可真是你这辈子最大的造化。Said you could keep them. I don't know how to act or if I should be leaving. I'm running out of time, going out of my mind. I need to tell you something. 你看什么看啊？没见过这么漂亮的公主吗？因为你只是个区区凡人，而我却是火族的神。